সড়কর ঢালাই উঠিয়া অইছে বড় বড় গাত। এক সময়কুর পাক্কা রাস্তা অইগেছে এখন গাঁওর কাঁচা রাস্তা। থুড়া মেঘ দিলেউ গাতো পানি ভরি যাওয়ায় ইতা সড়কেদি গাড়ি ঘোড়া চালানি অইযায় মুশকিল। সিলেট টাউনো ইলান সড়ক আছে প্রায় 201 কিলোমিটার। গেছে বছর বন্যায় নষ্ট অইয়া ইতা সড়ক অকল রিপেয়ারিং করতো পারছে না সিটি কর্পোরেশনে। রিপেয়ারিংর লাগি 588 কোটি টেকার একটা প্রজেক্ট মিনিস্ট্রিত পাঠানি অইলেও এক পয়সাও পাওয়া গেছে না, যে কারণে জোড়াতালি দিয়া চলের সড়ক রিপেয়ারিংর কাম। গেছে বছর এপ্রিল আর জুন মাসো দুইবার বন্যার ঠেলা লাগছিল সিলেট টাউনো। বাক্কা লম্বা সময় ই বন্যায় সিলেট টাউনর নানান এলাকার সড়ক বাক্কা দিন পানির নিচে বুড়াইল আছিল। বন্যার পানি নামলেও খারাপ অইগেছিল 201 কিলোমিটার সড়ক। কুনু কুনু জাগাত পিচ উঠিয়া পাত্তর বার অইগেছে। কুনু কুনু সড়কো অইছে বড় বড় গাত, যে কারণে ইতা সড়কেদি গাড়ি ঘোড়া চালানি অইগেছে রিস্কি। গাতো পড়িয়া অ্যাক্সিডেন্টর ঘটনাও ঘটের। সড়ক রিপেয়ারিংর কামর লাগি বন্যার বাদে সিলেট সিটি কর্পোরেশনর পক্ষ থাকি পয়লা 422 কোটি টেকার একটা প্রজেক্ট এলজিআরডি মিনিস্ট্রিত পাঠানি অয়। ই প্রজেক্টর মাঝে 201 কিলোমিটার সড়ক ছাড়াও বন্যার কারণে ক্ষতি অওয়া কুইঘাটর ওয়াটার ট্রিটমেন্ট প্লান্টর 1.5 kilometre RCC wall. বাদে জিনিসপত্রর দাম বাড়ি যাওয়ায় রিশিডিউল করিয়া 588 কোটি টেকার নয়া প্রজেক্ট হিরবার জমা দেওয়া অয় মিনিস্ট্রিত। ই প্রজেক্টর এক আনা টেকাও পাওয়া গেছে না, যে কারণে বন্যার কারণে ক্ষতি অওয়া সড়ক রিপেয়ারিংর কাম লইয়া বিপদো পড়ছে সিলেট city corporation. Sylhet town ঘুরিয়া দেখা গেছে কালীঘাট বাস টার্মিনাল, পাঠানটুলা, শিবগঞ্জ, শিববাড়ি সহ নানান এলাকার সড়কর অবস্থা বেগতিক অইগেছে। কুনু কুনু সড়কর পিচ উঠিয়া গাঁওর রাস্তার লাখান অইগেছে। গাতে গাতরায় ভরা সড়কেদি চলের গাড়ি ঘোড়া। ইতা রাস্তা বায়দি আওয়া যাওয়া কররা মানুষেও কষ্ট করা লাগের ইতা সড়কর কারণে। সিলেট সিটি কর্পোরেশনর চিফ ইঞ্জিনিয়ার নূর আজিজুর রহমানে কইছইন, সিলেট সিটি কর্পোরেশনর মালিকানায় থাকা টাউনর 968 কিলোমিটার সড়কর মাঝে গেছে বছর বন্যায় ক্ষতি অইছে 201 kilometre. City corporation থাকি খবর লইয়া জানা গেছে, টেকা না পাওয়ায় সড়ক ইগুন রিপেয়ারিং করা সম্ভব অইছে না। টাউনর মানষর সুবিধার লাগি ক্ষতি অওয়া সড়ক অকলর গাত ভরা আর থুড়া রিপেয়ারিং করা অইছে। বালামতে রিপেয়ারিং করতে না পারায় কয়দিন বাদে বাদে ইতা সড়ক অকলর হালত খারাপ অইযায়, যে কারণে মানুষর কষ্টও কমের না। মিনিস্ট্রি থাকি কুনু টেকা না দেওয়ায় নিজর ফান্ড থাকি টুকটাক রিপেয়ারিং করা ছাড়া আর কুন্তা করার নাই সিটি কর্পোরেশনর।